ރަމަޟާން މަހާމެދު ވިސްނާއިރު ހިތަށް އަރަނީ އެކުވެރިކަން، އެއްބައިވަންތަކަމާ އީމާންތެރިކަން، ޞަދަޤާތް ދިނުމާ އޯގާތެރިކަން. މިއަހަރު ރަމަޟާން މަހު ކުރިމަތިލާން ޖެހިފަ މިވަނީ ހީ ނުކުރާ ފަދަ ކަމަކަށް. އެކުވެރިންނާ އަވަށްޓެރިންނާ ނުލާ މި ރަމަޟާން މަސް ހޭދަކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެންމެން އެކުގަ ވަގުތު ހޭދަ ނުކުރެވޭ ފަދަ ހާލަތެއްގަ ވީނަމަވެސް، އެ އުފާވެރިކަމާ ގާތްކަން ބޭއްވޭނެ. صبح صبح يا حلوين، كيف الحال؟ شفتي؟